নজর রাখবো পরবর্তী সংবাদে। দুদিনের সফরে রাজ্যে আসলেন এডিশনাল ডিরেক্টর জেনারেল কার্যত এনসিসি মেজর জেনারেল গগনদীপ। এছাড়াও রাজ্যে আসলেন সিওএল রাজশেখর, কমান্ডিং অফিসার ১৩ ত্রিপুরা ব্যাটালিয়নের এনসিসি। গতকাল রাজ্যের মুখ্যমন্ত্রী ডক্টর মানিক সাহার সঙ্গে দেখা করলেন তিনি এবং এনসিসি নিয়ে সবিস্তারে আলোচনা করেছেন। রাজ্যে এসেছেন দুদিনের সফরে এডিশনাল ডিরেক্টর জেনারেল অফ এনসিসি মেজর জেনারেল গগনদীপ এবং মুখ্যমন্ত্রীর সঙ্গে তিনি গতকাল সাক্ষাৎ করেছেন এবং সবিস্তারে এনসিসি নিয়ে আলোচনাও করেছেন। পাশাপাশি আজ ত্রিপুরার রাজ্যপাল ইন্দ্রসেনা রেড্ডি নাল্লুর সাথেও দেখা করলেন এডিশনাল ডিরেক্টর জেনারেল অফ এনসিসি মেজর জেনারেল গগনদীপ। কার্যত তিনি কি বলছেন, কি রয়েছে বিস্তারিত শুনুন। एनसीसी नॉर्थ ईस्ट में काफ़ी नए नए स्कीम्स, नए नए इनिशिएटिव्स और नए नए तरीकों से हमने कोशिश किया है अपने बच्चों को एंगेज करने के लिए। एंड उस कारण से पहली बार काफ़ी बच्चों को हम आर्मी, सीआरपीएफ, बीएसएफ, असम राइफल इसमें सब में एनरोलमेंट करा पाए हैं। एक हमारा बच्चा आर्मी ऑफिसर की ट्रेनिंग कर रहा है जो त्रिपुरा का है। लास्ट ईयर हमारी एक लड़की थी जो त्रिपुरा की फर्स्ट गर्ल बनी जिसने माउंटेनियरिंग कोर्स किया है। तो वो सब करने के उसमें सीएम साहब ने बुलाया था कि अब आगे हम कैसा कर सकें। अभी एनसीसी त्रिपुरा में बढ़ेगी, एक्सपेंशन होगा। तकरीबन 2000 और एक्स्ट्रा वैकेंसी सेंट्रल गवर्नमेंट ने अप्रूव किया है और अभी एक यूनिट को हम उदयपुर में गोमती में शिफ्ट करेंगे जिससे कि बॉर्डर डिस्ट्रिक्ट्स पे एनसीसी बढ़ा सकें। तो उसके अलावा गवर्नर साहब ने भी अपने कुछ स्पेसिफिक हम लोग को चीज़ें डायरेक्शन दिए हैं जिसके लिए मैं आया था, गवर्नर साहब को मिला। जैसे हम लोग अभी स्किल ट्रेनिंग इम्प्रूव करेंगे और इंक्लूड करेंगे अपने एनसीसी बच्चों के लिए। और कोशिश हमारी हर मुद्दे पे यही है कि त्रिपुरा के जो हमारे कैडेट्स हैं उनको और मौका मिले और एक्सपोजर मिले और चांस मिले जिससे कि वो अपना। আপনারা শুনলেন ওনার বক্তব্য। কার্যত আজ রাজ্যপাল ইন্দ্রসেনা রেড্ডি নাল্লুর সঙ্গে দেখা করার পর তিনি সবিস্তারে তুলে ধরেছেন সমস্ত বিষয়, অর্থাৎ আগামী দিনে রাজ্যের এনসিসিকে আরো কিভাবে প্রসার করা যায় সেই বিষয়ে আলোচনা করেছেন এবং অতি সত্বর রাজ্যে একটি এনসিসি একাডেমি স্থাপন করারও পরিকল্পনা রয়েছে বলে আজ তিনি জানিয়েছেন। নিয়ে নিচ্ছে ছোট একটি বিজ্ঞাপন বিরতির সঙ্গে থাকুন।